సగ్గుబియ్యం పాయసం ఒక రుచికరమైన పాత వంటకం అండి. ఒకప్పుడు ఏదైనా ఫంక్షన్ జరిగినప్పుడు భోజనాలప్పుడు కంపల్సరీ ఈ సగ్గుబియ్యం పాయసం సర్వ్ చేసేవాళ్ళు. ఇప్పుడు ఎక్కడికి వెళ్ళినా కూడా ఈ సగ్గుబియ్యం పాయసం అనేది సర్వ్ చేయడం లేదు. ఇప్పుడు పాత వంటకమైనటువంటి ఈ రుచికరమైన సగ్గుబియ్యం పాయసం ఎలా చేయాలో చూద్దాం. ఒక మెజర్మెంటు సగ్గుబియ్యంని 3 times వాటర్తో సోక్ చేసుకోండి. ఇది నేను 4 hours క్రితం సోక్ చేశాను. మీకు 4 hours ముందు సోక్ చేసే టైం లేకపోతే పర్వాలేదు, డైరెక్ట్గా కూడా వండేయచ్చు. నేను ఇది 3 hours ముందు నానబెట్టాను. చక్కగా ప్రిపేర్ అయ్యి చూడండి. ఇప్పుడు 1 మెజర్మెంట్ సగ్గుబియ్యంకి 3 measurements వాటర్ పోసి నేను స్టవ్ మీద పెట్టి బాయిల్ చేస్తున్నాను. ఈ సగ్గుబియ్యంని ఒక 5 minutes బాయిల్ చేయండి. ఈ స్టవ్ మీద పెట్టి 5 minutes అయిందండి. సగ్గుబియ్యం మొత్తం ఉడకబెట్టడం స్టార్ట్ అయ్యింది. ఇప్పుడు ఇందులో కొంచెం పాలు పోసుకోండి. ఈ పాలలోనే ఈ జవ్వరిసి చక్కగా ఉడుకుతాయి. పచ్చిపాలు పోసుకున్నా పర్వాలేదు, పచ్చిపాలు పోసుకున్నా పర్వాలేదు, కాచిన పాలు పోసుకున్నా పర్వాలేదు. ఇలా పాలు పోసి ఈ సగ్గుబియ్యము అడుగు అంటకుండా చక్కగా ఒకసారి కలపండి. ఇది అడుగంటకుండా కలుపుతూ ఉండాలి, లేకపోతే అడుగున గిన్నెకి పట్టేస్తుంది. అందుకని అడుగంటకుండా ఇది చక్కగా కలుపుతూ ఉండండి. ఇంకొక 2 నిమిషాలు ఇలాగే పాలు మొత్తం వేడి అయ్యే వరకు, సగ్గుబియ్యం ఉడికే వరకు ఇలాగే మీడియం ఫ్లేమ్లో ఉడికించండి. చూసారా సగ్గుబియ్యంలో ఎలా చక్కగా ఉడికిపోయినాయో, ట్రాన్స్పరెంట్గా అయిపోయాయి. ఇలా ట్రాన్స్పరెంట్గా అయిపోతే ఇవి ఉడికిపోయాయని గుర్తు. ఇప్పుడు ఇందులో మీ టేస్ట్కి తగ్గట్టుగా షుగర్ వేసుకోండి. కొంతమంది షుగర్ తక్కువ వేసుకుంటారు, కొంతమంది షుగర్ ఎక్కువ వేసుకుంటారు. మీ టేస్ట్కి తగ్గట్టుగా షుగర్ వేసుకోండి. షుగర్ వేసుకుని ఇది చక్కగా ఒకసారి కలిపి షుగర్ మొత్తం కరిగిన తర్వాత ఇది స్టవ్ ఆఫ్ చేసేసుకోండి. ఇప్పుడు దీనిలోకి జీడిపప్పు వేయించి కలుపుకుందాము. స్టవ్ మీద చిన్న ప్యాన్ పెట్టుకుని కొంచెం నెయ్యి వేసుకోండి. నెయ్యి వేడెక్కిన తర్వాత అందులో జీడిపప్పు వేసుకుని వేపండి. జీడిపప్పుతో పాటు కొంచెం ఇలాచి పొడి కూడా ఇందులో వేసుకోండి. జీడిపప్పు దోరగా వేగాయండి. ఇప్పుడు ఈ జీడిపప్పుని మనం చేసి పెట్టుకున్న ఈ సగ్గుబియ్యం పాయసంలో వేసేసుకోవాలి. సగ్గుబియ్యం పాయసం రెడీ అయిపోయిందండి.